আজ আমরা শিখব বাংলা 4-এর নামতা। চলো শিখি। 4 একে 4, 4 একে 4, 4 দ্বিগুণে 8, 4 দ্বিগুণে 8, 3 4 12, 3 4 12, 4 4 16, 4 4 16, 4 5 20, 4 5 20, 4 6 24, 4 6 24, 4 7 28, 4 7 28, 4 8 32, 4 8 32, 4 9 36, 4 9 36, 4 10 40, 4 10 40, 4 একে 4, 4 একে 4, 4 দ্বিগুণে 8, 4 দ্বিগুণে 8, 3 4 12, 3 4 12, 4 4 16, 4 4 16, 4 5 20, 4 5 20, 4 6 24, 4 6 24, 4 7 28, 4 7 28, 4 8 32, 4 8 32, 4 9 36, 4 9 36, 4 10 40, 4 10 40।